যমুনা দিবস মধ্যে যমুনা ए प्ले ए बंद करो का तुम्हार गिटार কি কেনতা মন কিনা এলা तू कथा के खचर ने बाप साड़े हुड़ार पिल गुड़ा तो चापी आले नो केटे बेले कहा के कावे जे ताब ने बुझलो এ বুয়া সত বলু কে अरु कंदा है तो में तोर जीवर का बारे जे बोले बर पचा पचा चुपचाप थी बुआ ए तू एना को आचवा करबो ने बुझलो तो যাবে মুই গোগামি হেন তুই পুছে গোগাবু आसे आ देख मा हुड़ार पोए कुटी के दुर्भिक्षण यंत्र न ओ जन का बागी लाउजे ये है बुआ कारगिल युद्ध लेखन दियो चरे बुआ हुड़ार पोए মতে টিকে দেখি তবু তুই দেখলে লেখা করবো রে তোর ভূতেটা ভাই সাগনে সে আরু তুই কলে কলে থা চুপ থা কলে কলে কেতে দিনর কুহা শুকুয়া খাই জুগাবু তোর পোছফাল গুন হুচে যে কুয়া সুকুয়া বল সুগারে এতে কেতে ভিড়ে আমরা যে তুই কানে জানবো তো উড়ুস পুড়ুস লাগি যাও যে মা হাত তুই কানা খাউছু যে তোর পয়াড়ে রহি করে মরি জিমি রে ভাই রে মরি এ চুপ থা বলে আলে না কলে কলে ঢেল পথর খবরে খবরা কাঁড়া রখে যে বলে বাহার করা বল বুঝলো পাক্কে পলে আলে নকা মতে তো ডর লাগুছে বউ